มาครับพี่น้อง มื้อนี้ครับ มื้อนี้ปิ้งอึ่งครับ ปิ้งอึ่งครับพี่น้อง มื้อนี้ปิ้งแบบบ่ได้ใส่หีบเด้อพี่น้อง ปิ้งเป็นโตเลยครับ พร้อมปลาแดกบองครับ บอง ปลาแดกบอง บองปลาแดกบ่าวแดง ตอนนี้ไงครับพี่น้อง ปลาแดกลุงแดง ฮ้อน ฮ้อนเลย ฮ้อนเลย ไข่อยู่อยู่ สวัสดีครับ มิตรแดนแฟนกันฮอดสู่ผู้สู่คนครับ จ้า สาวปุ้ยจูค่ะจ้า มาครับพี่น้อง มื้อนี้ครับ มื้อนี้ปิ้งอึ่งครับ ปิ้งอึ่งครับพี่น้อง มื้อนี้ปิ้งแบบบ่ได้ใส่หีบเด้อพี่น้อง ปิ้งเป็นโตเลยครับ นี่คือหยำกับๆ ดอก พร้อมปลาแดกบองครับ บองปลาแดกบอง บองปลาแดกบ่าวแดง ตอนนี้ไงครับพี่น้อง ปลาแดกลุงแดง มามา แซ่บๆ มันครับ มื้อนี้ปิ้งอึ่งพี่น้อง โอ้ คือแซ่บแท้ ไข่ออก ออกก้นมันว่าหั่น บ่รู้ออก แต่ตัวไข่ๆ เด้อ พี่น้องเว้ย ปิ้งอึ่งแฮมๆ ครับ หัวออก โอ้โห ไข่ ไข่ครับ โอ้ย มามามาพี่น้องมา อันนี้ขี้มันนะพี่น้อง ออกนำ ปิ้งโบมครับ ว้าว งามแท้พี่น้อง ฮ้อนฮ้อน ฮ้อนเลย ฮ้อนเลย ไข่อยู่อยู่ งามค่ะ กรอบ มัน เดี๋ยวจะบอกครับ สี่กระยาครับ หมูย่างต้มอึ่ง มื้อนี้ปิ้งอึ่ง นัว อึ่งบ้านเฮานี่ บ่แม่นนั่น อึ่งทางกาฬสินธุ์เด้อมื้อนี้ เออ อึ่งทางวาปี มันนี่ครับ เอาไปเลยครับ แซ่บ ปลาแดกลุงแดง แล้วยิ้มบ่ได้เด้ แซ่บคนละแบบครับกับต้มไข่ เสียงมันหอมเนาะ น้ำ แมงเม่าครับ ไข่อึ่งติดปากครับ ไข่อึ่งติดปาก ไม่เป็นหยังเด้อ เหี่ย นี่ค่ะ ไข่ ไข่สุดโตดีตัว หน้าฝน อึ่งออก หวาน กินฮ้อนเลย อุ๊ย ไม่ใช่เหี่ย มัน ยังกินเนาะทางหลัง มันครับพี่น้อง เอาเยอะๆ เลย กรอบดีครับ กันเนาะ นี่ค่ะ ไข่ เมาไข่อึ่ง จะยิ้มสอง ไข่อึ่ง นี่ก็ไข่ ตัวไข่ไข่ ไข่คือตัว เนี่ย เสียงผู้ใดจับมันเป็นตัวหัวดังลงแต่ เนี่ยเท่า แซ่บจริงๆ พี่น้อง จ้ำลัดคนละทาง มีปลาแดก จ้ำทางนี้มันขึ้นปากตัวทางคุณ ส่วนปลาแดกไม่ใช่ตอนใหญ่ ฉีก บางคนเพิ่นบ่กินอึ่งนะ เขาก็เบิ่งให้ กดไลค์กดแชร์ให้ ไม่ใช่หยัง ของเขา จ้ะ ก็ขอบคุณหลายๆ จ้ะ เพิ่นบ่กินเพิ่นก็เบิ่งให้อยู่ เพิ่นบ่กินก็มาพี้เด้อพี่น้องเด้อ ว่าเพิ่นเบิ่งให้อยู่ เพิ่นบ่กินก็ได้ เพิ่นมากครับ กดไลค์กดแชร์ให้อยู่ เพิ่นว่า ขอบคุณหลายๆ จ้า ราคาอึ่งแต่ละ หม่องบ่คือกัน หม่องบ่คือกันเนาะ อึ่งต้มมื้อวาน ห้างกาฬสินธุ์ 380 อันนี้อึ่งบ้านเฮา อึ่งวาปีเฮา โลละ 250 จ้ะ 250 เลยเนาะ มัน บ่เซา เดินทางมาไกล อันนี้มันอยู่ใกล้เนาะ มัน เพราะว่ามันแพง แม่น เพิ่นอาจจะมาหลายต่อ หลายเจ้า บ่ได้ว่ากัน แม่น สิซื้อสิขาย เจ้าหนึ่ง ขึ้นอยู่กับความพอใจของสองฝ่าย เบิ่ง กลับมา 25 แล้วก็ไปขายสาม ต่อเจ้าหนึ่งก็สิ 350 ไปให้พี่น้อง ราคาน้ำมัน น้ำมัน ธรรมดา มันซ่อน ไก่แหกบาทครับพี่น้อง โอ้ย กินได้ 3 เดือน ให้ตู้ไว้ อย่างนั้นเลยก็ ไปเก็บเห็ด เพิ่งผ้าถ้วยใบนี้ เดี๋ยวเด้อครับ สิบองไป ไอ้จริงว่า ไปห่อส้มมากินแหน่ เอาห่อใหญ่ๆ หรือกินห่อส้มห่อใหญ่ เดี๋ยวเสียปั๊มมากัน เออ ส่วนเนี่ย เสียปั๊มติดใจ โอ้ แซ่บอีหลี ว่านอ้ายลาวสิว่าให้หมู่ลืมถามลาว ตะกี้ลาวก็เป็นช่างอยู่ อบต. เซโคก ลาวอยู่บ้านหนองไฮ ไปเฮ็ดหยัง เออ ลาวย่างแล้ว ไปซื้อน้ำมันพอลาว น้ำมันหมด น้ำมันหมด ได้จูงจักกิโลกับมื้อวาน ครับ อยู่ร้านซ่อม จูงไปหาปั๊มจักกิโลครับ โลครึ่ง บ่ไกลดอกหั่น เมื่อกี้ลาวเป็นช่างอยู่ อบต. เซโคก ลาวออกแล้ว ลาวปลูกไฮ่ปลูกมัน มีนาลาวอะ ไปพ้อเพิ่นอยู่ไสก่อน อยู่ร้านซ่อม ร้านศาลา ลืมถามเพิ่น เพิ่นสิว่าหยัง มันสิเจ้ะ มาเด้ออ้าย ร้านซ่อมมันศาลาน่ะ โรงสีนี่แหม เจ้ะ โอ้เนี่ย ขายมาก เอารถไถไปเฮ็ดหยัง มัน โอ้ แซ่บครับพี่น้อง กินอึ่งไข่ กินไปเนี่ย ก่อนแมงเม่าก่อน เอา มันหน่อยๆ ตัวพี่น้องเอ้ย อิ่มแล้ว ครับ โลนึง ไปแล้วบองกันครับ พี่น้องเอ้ย ผักไม่ได้กินเด้อค่ำ ลืม แซ่บหลาย เอา ข้าวยำไข่อยู่พี่น้องเอ้ย เดี๋ยวนำเราก็ โอ้ อันนี้ก็ขอขอบคุณขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้องที่ติดตามติดชมครับ บ่าวปุ๋ยจูผักครับพี่น้อง มื้อนี้เมนูเด็ดๆ ครับพี่น้อง มื้อนี้ปิ้งอึ่งครับ บ่พร้อมบองปลาแดกหรือว่าปลาแดกบองครับ เต็มถ้วยหม้อคอกพี่น้องเอ้ย แซ่บครับ อ่ะ คลิปนี้ครับ ฝากไว้ส่ำนี้เด้อพี่น้องเด้อ คลิปหน้าครับ มาใหม่ครับ โชคดีความสุขครับ ให้เจ็บอย่าไข้อย่าจนครับ ร่ำรวยสู่คู่สู่คนครับ อ่ะ ปีนี้เข้าเกิดงามๆ สู่คู่สู่คนครับ สวัสดีครับ ข่อยบ่ได้เฮ็ดนา บ่าวปุ๋ย จ้า เงินได้หลายคือเก่าล่ะพี่น้อง